저희마시 선제연우 저 하미 히조선머 마이블 세미나 하미 람머리 시케가청 아저버니 처 넘버코 세션 수르거네청 히조 보네코 저스터이 아저 하미 우다하루 묵디 거서리 빠인처 버니 마이블 두아라 선거이 헤르네청 하미 보일러 버르메슬라이 프라트나 거래러 수르거롱 마한다일로 버르메술 삐따 하미 단네바 딘청 더파일레 하밀라이 니누보이코 우다하루 묵디 띠오 우다하루 묵디 콜라기 하미 단네바 딘청 이 더르머 사스트라 더파일레 하밀라이 니누보이코 바이블 두아라 이 우다하루 묵디 빠인차 버니 하미 비스와스 거르청 아저 이 멋전 순에 에켓 드날라이 무띠 디에러 더파이코 우다하루 묵디 바우날라이 사이타 디누호스 하미 서포존날라이 넘물었다고 먼마 이 버천 순얼라이 사이타 디너 짜온총 하밀라이 브레인 거리 디너 후네 함으로 묵디닷다 예수 크리스코 나오마 브라트나 거르다 총 아멘 아저 보일로 버천 로미코 부스톡 짜라데 처로 아트 버도 뭐 버라이 딘추 로미코 부스톡 짜르코 처로 아트 버 버메술레스리 번눈 처 버르메술레 거르머 비나너이 너르믹 건누훈의 마니슬라이 이 버전 두아라 다울레 던냐까 먼천 디니하루 던냐홍 던냐과 훈 저스카 오퍼랏 하루 처마 버에까 전러 저스카 밥 하루 나키에까 전 띠오 마니스 던냐꼬호 저스코 밥코 레카 퍼럼프로블레 리누훈나 사차 이 성사르마 뭐했고 내레이 더니 만체하루 내레이 야니 마니사루 거스토 쿠시 뭐했고 백디하루 훈훈차 이 성사르마 뭐했고 지번마 웨스토 테스토 쿠시하루 훈화삭차 따라 이 바이블레 번네 쿠시 바이블레 번네 넌냐 서번다 툴로 넌냐자인 밥고 체마호 번네러 번누훈차 이 집엄마 제 빠했다 보니 선투스터 너 빠했고 백디하룰레 이 우다루 묵디 빠이러 선투스터 빠했고 쿠라하루 빠했고 선투스터 빠했고 백디하루 머일레 베테 사체이 헤레러 만첼레 언언떠 집원 빠했버치 이 성스리 쿠라하루 사노저스터이 사노저스터 락차 아저코 썸머에 깜 너르미 거르누훈에 까 거르머 비나 너희 너름이 거르는 후네 마니스 더 바이 호스 바이블 에서리 번눈 처 머전 선거라고 부스턱 첫 디스코 노우 벗 버르메스 에서리 번눈 처 기너키 지번코 지번코 이스 노트 더 바이 더 바이 선거 처더 바이 거이 조티마 하미 브로카스 넥청 지번코 is not 더 파이 선거처 함으로 지번코 바레마 액땀 선번 더 뭐했고 쿠라하루를 꼬 바레마 해려보네 이서보이 쿠라 버르메술레 디누 뭐했고 처 아니 버르메술레 시더이마 디누 뭐했고 처 보내러 서지일로 선거 아미 부즈너 석청 더 빨리 사스 거르는 차니 액조티 사스 거리러 고치스 거르노스 커스터처 사스 거르널라이 가로척기 서질로처 예술의 서질로 보이고 구라하루 대리 처인에 올라 어일에 덮어있고 무뚜 쩔더이 전 함으로 무뚜하로 쩔더이 전 아니 이 무뚜 쩔라오널라이 가로척기 서질로처 사처이 대리 서질로처 하밀레 빠니 삐오널라이 커스터처 대리 서질로처 빠니 넣어보였다 뻔히 무뚜 넣어 쩔라했다 뻔히 절레타 뻔히 하와 너 보였다 뻔히 하미 지우너 너 썩그네 이 꾸라 버르메스를 다 보이고 깔았네 함으로 지번꼬 바레마 선번 더 보이고 서버이 꾸라 하루 서버이 시터이마 버르메스를 하밀라이 디누 보이고 쳐 보내러 하미 부즈너 썩청 하미 이 포토 두어라 해롱 이 게티만첼 이 이스릴레 사스 거르더이 액땀 쿠시 선거
परमेश्वरलाई धन्यवाद चढाउँदैछ कि कसरी कस्तो छ होला? यी सास गर्नलाई कति सजिलो छ? यी जीवन भन्ने कुरा चाहिँ धेरै महत्त्वपूर्ण भए तापनि सजिलो भन्दा सजिलो अनि सित्तैमा भएको कारणले कति गरिब मान्छे भए तापनि सित्तैमा सास गर्न सक्नुहुन्छ। यी पानीको बारेमा विचार गरौँ। यी पानी भएन भने सबै मानिसहरूलाई समस्या भएको कारणले परमेश्वरले यी पानी पनि सित्तैमा दिनुभएको छ। खानेकुराहरू पनि हामीले यो भात किनेर खान्छौँ, तापनि साँच्चै यो मान्छेले बनाएको त होइन, यो परमेश्वरले दिनुभएको बिउ जमिनमा रोपेर पाउनु छ पाउँछौँ भन्ने कुरा विचार गर्दा यो पनि परमेश्वरले दिनुभएको छ भनेर हामी बुझ्न सक्छौँ। यी मूर्त छ दिनदिनै धेरै जति चलाउने यी मुटु मान्छेले कन्ट्रोल नगरे तापनि आफैले चल्दैछन्। कस्तो मान्छेले यस्तो यो मसिन बनाउनलाई कोसिस गरे तापनि यसरी बनाउन नसक्ने गरी परमेश्वरले यस्तो बहुमूल्य मुटु हामीलाई सित्तैमा दिनुभएको छ। साँच्चै उद्धार मुक्ति पनि हाम्रो अनन्त जीवनमा सम्बन्ध भएको कारणले परमेश्वरले यी अनन्त मुक्ति हामीलाई सित्तैमा दिन चाहनुहुन्छ। उद्धार मुक्ति पाउनलाई धेरै सजिलो छ, गाह्रो हुँदैन। तापनि यी मानिसहरूले यी उद्धार मुक्तिलाई इन्कार गर्नुहुन्छ, उद्धार मुक्तिलाई महत्त्वपूर्ण छैन भनेर विचार गर्नुहुन्छ। त्यस्तो हुँदैन। उद्धार मुक्तिद्वारा मात्रै हामी अनन्त नरकबाट बाँचेर स्वर्गमा पुग्न सक्छौँ। त्यसो भए हाम्रो मनमा यस्तो प्रश्न आउन सक्छ, कस्तो मान्छेले उद्धार मुक्ति पाइन्छ होला? बाइबलमा पनि येशु ख्रिस्टको चेलाहरूले येशु ख्रिस्टलाई यसरी सोध्नुभयो। मत्तीको पुस्तक 19:25 यसो लेखेको छ, यो सुनेर चेलाहरूले अति आश्चर्य मानी सोधे, तब कसले उदार मुक्ति पाउन सक्छ? कस्तो मानिसहरूले उदार मुक्ति पाउन सकिन्छ? येशु ख्रिस्टजी यसरी सोध्नुभयो। कस्तो मान्छेले उदार मुक्ति पाउन सक्नुहुन्छ होला? धार्मिक मानिसहरू, मण्डलीमा जाने मानिसहरू, कि अरू मानिसहरूलाई सहायता दिएको मान्छेले उदार मुक्ति पाइन्छ होला? त्यस्तो हुँदैन। उदार मुक्ति पाउन सक्ने व्यक्ति को हुनुहुन्छ? बाइबलद्वारा परमेश्वरले यसरी भन्नुहुन्छ। रोमीको पुस्तक 3:20 यसरी यसरी भन्नुहुन्छ, यसै कारण व्यवस्थाको कर्मले कोही प्राणी उहाँको दृष्टिमा धर्मी ठहरिने छैन, किनकि व्यवस्थाद्वारा नै पापको चेतना हुन्छ। यी व्यवस्थाको कर्म भन्दाखेरि राम्रो काम हो। व्यवस्थाको काममा अरू मानिसहरूलाई शत्रु भने तापनि सहायता दिने त्यस्तो व्यवस्था छ। परमेश्वरलाई यो दशंसा, पैसा चलाउने, पैसा दिने, साँच्चै परमेश्वर त लिनुहुन्न, तर यी परमेश्वरको व्यवस्थामा छ दशंसा दिने कि प्रार्थना गर्ने, यी सबै कामद्वारा पनि परमेश्वरको दृष्टिमा धर्मी ठहरिने छैन भनेर भन्नुहुन्छ। प्रियहरू, तपाईँको जीवन कस्तो छ? तपाईँले धेरै मेहनत गरेर राम्रो जीवन जिउनलाई कोसिस गर्नुभएको छ होला। धेरै नराम्रो मान्छे भयो भए यस्तो वचन सुन्नलाई आउनुहुन्न होला। तापनि तपाईँले जिउनु भएको त्यो जीवनद्वारा स्वर्ग पुग्न सक्नुहुन्न। मैले राम्रो काम गरेको कारणले म स्वर्ग पुगिन्छ होला भनेर विचार हुन्छ? त्यो घमण्ड हो। स्वर्ग चाहिँ मान्छेको कस्तो कामद्वारा पुग्न नसक्ने ठाउँ हो। मान्छेले कसरी कोसिस गरे तापनि स्वर्ग पुग्दैन। त्यसो भए
깨이 혼차. 하밀레 깨이 걸어 썩차. 마이블 번네 혼차. 만체자이 깨이 걸어 썩더이너 버르메술레이 거리디는 바르차 번네러 번네 혼차. 하밀 어저이 헤르네 총. 브레리코 포스톡 아트코 비스번마 예슬이 번네 혼차. 떨어 버뜨루슬레 번에 때로 루피아. 루피아 떠선거 노스터 호스. 끼넣기 버르메술코 버르번 버르던. 루피알레 낀너 섞인 차번이 도일레 빗자르 거리스. 코스트 백딜레 빗자르 거는 온처. 모일레 먼덜리만 코스트 뻐이사 띠려번에 니어번에 뭐 소르가 뿌긴차 홀라번에라 빗자르 거는 온처. 사체이 코스트 더름마르마이려번에 뻐이사마 게이 끼네로 소르가 뿌긴차 초라초릴레 무아먹글라기 뻐이사 띠려번에 무아말레 소르가 뿌구나 섞은 온처번에라 떼스리 식차딘천. 떨어 버르메슬라이 버르메스코 바리마 빗자르 걸어 우알라이 함으로 보이사 끼나 짜오는 훈처라 우알라이 이 성사로 스포일라이 스리스티 거래고 백딜레 끼너 띠오 보이사 코스누 훈처라 브리아루 보이사 두아라 소로가 부구나 서쿠누 훈나 어일레서 모터파리코 띠 보이사 띠레타 뻔이 소로가 부구나 서쿠누 훈나 사주이 만체코 깜두아라 소로가 부구나 섞어 놓나. 됐으마 바토짜이 소로가 전에 바토짜이 에부타 마트레요 바이블 두아라 버르메술레 예서리 번누운차. 갈라티코 부스톡 두이코 소라펏 예서리 버르메술레 번누운차. 러번이 하미 잔더총 메버스타카 깜두아라 마니스 더름이 타오리더이나. 따라 예수 크리스 마티코 비스와스 두아라 너름이 더린천. 예스카론 하밀레 뻔이 함으로 비스와스 크리스 예스마 라키옹 따키 함이 베버스타카 깜 두아라 호이너 더러 크리스마 라키에코 비스와스 두아라 너름이 더린어 석공 끼너키 베버스타카 깜 두아라 꼬히 뻔이 너름이 더리 더이너. 바이블 예서리 번누운처 만첼레 비스와스 두아라 마트라이 수호로가 뿌긴처 예수 크리스 마티 비스와스 거래라 수호로가 뿌긴처 번외라 번누운처 예수 크리스레 꼬우는처 예수 크리스레 깨 거르노 보여 비스와스 번다케리 예스토 구라뻐일로 하밀레 잔누 버르처 예수 크리스 꼬우는처 예수 크리스레 끼나 오노 보여 이성사람 아우노 보여 고처 예수 크리스레 함으로라기 깨 거리고 까르네 하밀레 비스와스 거르노 버르처 요타 보이러 하밀레 우아마티 비스와스 거려보네 서버이 많이 썰을래 수어러가 부그너 서클은 훔쳐보네러 마이블 버르메술레 번너 훔쳐 로미코 부스덕 더스코 서트러마 에스리 번너 훔쳐 제 순위에 꽂혀 떼서이바터 비스와스 아우쳐 러 제 순인쳐 띠오 크리스코 브라짤바터 아우쳐 비스와스 번다 캐리 거일레카 예스토 쿠라 뭐 순위에 고추 액전하고 크리스천 액전하고 요 비싸스 너 거래고 만첼레 베테러 예스리 프라토나 거론처 운처 뭐 어일레 데키 어버 예수 크리스 마티 비싸스 거르추 번에러 번누 운처 떠러 예수 크리스코 바리마 깨이 다 우는 너 예수 크리스를 깨이 거는 뭐요 예수 크리스 마티 비싸스 거르쳐 번다 키리게요 예수 크리스 꼬우는 처 번내 꼬라 보니 다 너 보이거나 무크마 비스와스 거르추 번내 많이 사루 이 성사르마 데리 오는 처 떠빠이 번이 테스트 오는 처 떠빠일레 그런 코 프라타나 거르노 보이고 처 떠빠일레 그런 거리코 까르네 뭐 수호로가 잔추 번내라 비스와스 거르노 처 브리아루 마이블 마이러 보네 그런 코 프라타나 번내 꾸라 마이블마 테스트 꾸라 처이나 요 만첼레 원하이 코쿠라호 이 비수아스자이 순회로 아우처 번외로 번누처 크리스코 멋전 순회로 마트러이 요 무제로 마트러이 비수아스 바우너 서크누운처 아니 멋전 하루마 크리스코 멋전 하루마 미세스 거리 우다하루 묵디 바우네 멋전 하루천 예슬레케 코처 브레리코 포스톡 에가라코 저우라 뻗마 버르메슬레서리 번누운처 운레 디밀라이 멋전 순하운의 천 저스투아라 디밀레 우다르 바운의 처우 디미 러 디무라 사라 보리발레
이 멋전 순다케리 뭐 게이 멋전 순네라 훈처 번네꾸라우이나 우다르 묵티꼴라기 이 바이블마 미세스 거리 레키했고 멋전 하루찬 데라이 순네로 무즈누 버르차 됐어 보이 바이블 에클레이 버레로 우다르 묵티 파우너 서크네 백디 데티 훈우나 서다꼴라기 이 우다르 묵티짜이 보일로 우다르 묵디 빠이코 만체 두아라 마트라이 우다르 묵디 바오노 서크 운차 우다르 묵디 너 빠이코 만첼레 커서리 바이블 시카이타 보니 저 순네 만첼레 맥딜레 우다르 묵디 바오노 서크 훈나 데서 보이 이 바이블 세미나 데레이 모토 프로나 훈차 보일로 우다르 묵디 빠이코 맥디 마니사를레 이 바이블 무자이코 무자이 무제코 바이블 두아라 순아이 닌청 아테스퍼치 띠오 순했고 맥디 하룰레 빠삐 하룰레 이 멋전 순에러 무제러 아니 이 리데 바터 스위칼 보이코 벨라데키 우다르 묵디 훈차 보일로 하미 바이블 두어라 보르메스코 바레마 알리카티 부즈는 벌라 멋전 선그라코 포스터 운원나 뺏고 쩌우라 뻗마 보르메스코 바레마 예세리 벗는 훈차 너르믹다로 네아에 떠파이코 싱아성가 적훈 프렘로 비스와스터타 떠파이코 어기잔천 버르메스코 바르바 번다케리 보일로 우아 너르믹다코 버르메스오 훈훈처 우아 너르믹다코 네아에 훈훈처 떼서 보엔 우아레 밥 거래코 마니서를라이 떼티코이 초르너 서쿠노 훈너 밥 거래코 마니서를라이 메버스타 오노살 넌더 디누 버르네 데스토 진미아리 버했고 버르메솔 후누운처 꺼일레까이 네아이 디슬레 성서르마 뻐이사 빠이러 파피아룰라이 초르네 예스토쿠라 하미 순더청 만체 짱이 데스토 데스리 거르너 서크누 석차올라 떠러 버르메솔 짱이 데스리 거르너 너 서크네 너르믹 닦고 네아이 디스 후누운처 하미 요 어달럼마 거여버네 마프 코너스 띄워 본다기 아미 에롱 프렘로 비사스타 타코 버르메스 파니 후누 운차 우알레 이 너르믹 타코 이 네아에 디스 후네 버르메스 파니 후누 운차 아니 우알레 하밀라이 프렘 파니 거르는 운차 이 너르믹 타러 프렘 하밀레 두이 타 하루마 두이 타마 에우타 파니 초르나 너서크네 버르메스 후누 운차 이 우다르 묵디 두아라 하밀레 시크타케리 거서리 띠오 우다르 묵디마 버르메스코 너르믹다 로 우아코 프렘 선거이 뿌라보이코 처보네로 하미 시크나 석청 이 베버스타코 기탑 두아라 소다콜라기 인삽 거르네 네아디스 원청 아니 어달럼마 거여보네 거일레카이 예스토쿠라미 타팔레 베트누 보이코 척키 코리아만 보니 천 아니 오스트리아만 보니 뭐일레 요 베테 네팔 고달라짜이 뭐일레 티라모레 너헤르코 까렸네 후나 썩쳐 올라 요 다이네 핫마 요 네브라파티코 핫마 요 나쁘네 사만 소마테로 예서이 걸쳐 뭔다 캐리 메버스타 두어라 나페로 얼리거티 샤노파 보에코 처보네 요 다이네 핫마 보에코 이 쿠쿠리마 마리 딘추 여자이 이 메버스타 어달럼마 내려줬어 있어요 메틴처 너르믹다 꼬바레마 네카이디네 그라호 버르메스코 너르믹다 번다키리 예스토 후누 버르네요 만체뻔이 예슬이 빗자루 걸어청 아니 버르메스코 너르믹다 뻔이 테스토 훈처 얼리코티 파 보이코보에 액땀 던더 디누 버르네 우아 후누 훈처 만첼레 밥 거래고 쳐보에 운레 커티 람으로 깜 거랬다 보니 밥고 잘라 무리뚜 호 번네 베버스타 두어라 아니 너럭 버타우는 버르네 우아고 진미어리 쳐 우아 네 아이디 수는 우는 보이고 까르네요 페리 하밀레 버렸고 버전성그라 운원 너페 어데 저우라 뽀마 이래 보네 떨러 들어 프렘 고 버리면 쓸거 바래마 페리 번는 운쳐 버르메스 프렘 후누 운처 버르메스울레 하밀라이 스리스티 거래코 벨라데키 서다콜라기 하밀라이 프렘 거르노 보이코처
버르메스 레 하밀라이 서포이쿠라 디나자 하는 혼차 무알레 하밀선과 뿌렘 걸어나자 하는 혼차 무알레 초랄라이 거르네 뿌렘 저스터차 서포이 디에타 퍼니 어제이 디너자 안에 에스터 프렘 함이 세비자 거롱 거설이 이 두이따이 버르메스 고이 두이따이 구라하루 브라우랑 석차 올라 너르믹 버르메스 자이 하밀라이 마르노 버르차 브레인코 버르메스 하밀라이 차마디누 버르차 이 두이따 구라 거설이 선거이 호나 석차 올라 하미 빠삐호 이 너름 메버사 두어라 하미 머르노 버르네 빠삐호 떨어 버르메스코 뿌렘빠이코 만체뻔이호 버르메스레 꺼서리 거래로 하밀라이 처마디누 혼차 이쿠라 하미 어일레데키 하미 시크네청 유언나코 포스톡 띵꼬소라빠 에서리 번누 혼차 기나번에 버르메스레 성사르라이 예스토 브렘 거르누 보여 기 우알레 아프나 엑 마트러 부트러 디누 보여 따키 우아마티 비스와스 거르네 꼬이 뻔이 나스 너호스 떨어 테슬레 어넌터 지번 파우스 버르메스레 성사르라이 예스토 브렘 거르누 보여 아니 엑 마트러 부트러 성사르라이 디누 보이코 처 보내러 번누 자 브리하루 버르메스레 엑마트로 부트로 하밀레 디누 보이코처 아니 우아 예수 크리스토 운운처 우알레 우아마티 비스와스 거래로 어넌타 지번 빠인차 보내러 번누운처 예수 크리스레 깨 거르노 보이코 까르네 올라 예수 크리스마티 하미 비스와스 거르노 버르차 본다키리 예수 도크라오 버르메스레 예수 크리스토와라 우아꼬 너르믹다 우아꼬 브렘 브라 거르노 보이코처 데스코바레 마하밀레 수네로 무슨 버르차 이 멋전 두어라 어저이 해롱 요한나코 포스터 서트라코 딘뻔마 이슬이 번누처 어버 어넌따 집번 예이오 기 디니하룰레 떠빠이 엑 마트러 서테 버르메스 라이 찌눈 러 떠빠이레 버타우누 보이코 예수 크리스 라이 찌눈 이 언언따 집안짜이 보일로짜이 엑 마트러 서테 버르메술라이 찐누 바라찰레 어일레서 모하밀레 바이블 세미나 누아라 더파일레 시쿠누 보이코처 버르메술 스리스티 거르다 버르메술 후누운처 버르메술 만업 이티아스마 사성 거르네 버르메술 후누운처 떼서 보에 이티아스코 수루데키 언팀 썸머 서포이쿠라하루 액덤 서테 따마 이 멋전 비트로마 레키디누 보이코처 떼서 보치 우아 너리믹다코 버르메스 후누운처 우아코 메버스타 두어라 하미 빠삐홍 보내러 하미 무제카 청 데스퍼치 바이블 예슬이 번누운처 예수 크리스라이 찌눈 예수 크리스라이 찌눈 예수 크리스레 깨 거르노 보이코 옐라이 찌눈 예수 크리스코 뿌렘코 바레마 찌눈 하미 예수 크리스코 바레마 찌눈 어일레 두이 여자를 때라 버러싸 보이고 쳐. 액친 뻗치 두이 여자를 번드라 훔쳐. 제호스 두이 여자를 때라 마프 코르노스 쩌우라호 두이 여자를 쩌우라 버러싸 번다 길이 깨호. 예수 크리스틀레 아이 뻗치 두이 여자를 쩌우라 버러싸 보이석게 꽂혀 번네 구라호. 이 마나 비티아스코 인 마나 비티아스코 바니 예수 그리스레 아우노 보이코 듀오 버르사 데키 엑 버르사 수르 보에러 어일레 두이 허잘 쩌우라 버르사 보이소케코 티오 예수 그리스레 전메코 타우코 남 모티코 포스톡 두이코 엑 버트마 예슬이 번누운처 헤롯 라자코 썸머에마 여우디아코 메틀레마 저버 예스코 전머 보요 프로버코 조티시 하루 예루살렘마 아이프게 러디냐루레 보네 이 바천 두어라 헤르다 캐리 예수 크리스레 이스라엘고 베들레헴마 전만우 모여 보내러 함이 타 바우너 석총
이 베들레헴 번네 타오자이 어일레 이스라엘 마처 어일레 또 예스더리 네킨처. 아니 예수 그리스도 점머 자이 버르메스 고 미세스 요자나 누아라 티오 머티코 부스톡 에코 어타라 뻗마 헤려보네 버르메스레 예스리 번눈처. 예수 그리스도 점머 예스 브로칼레 보요 우아키 아마 머리 암고 먹니 요셉 선거 뭐했고 티요 따라 우니하르코 비바 훈어기 머리 암 버비트라 아트마 두아라 거르버티 뭐했기 타하 뭐요 예수 그리스도의 아담과 선탄 뭐여 뭐해 예수 그리스도니 빠삐고 선탄 뭐해러 우아퍼니 빠삐 뭐해러 전머누 뻐레코 가라네 버르메술레 비세스거리 예수 그리스자인 버르메스 너희 후는 티오 따라 예수 그리스도 설일자인 함으로 저스도 모여 보내 사마샤 훈티오 기나보네 예수 그리스도를 바삐 후나 후다이나 데이 보여라 버르메술레 예수 그리스도 설일자인 너야 스리스티 거르노 보에 거 티오 티오 스리스티 콜라기 예수고 아마 머리 얹고 거르바다란 뿌려 거래라 버피트 아트마 어르타 버르메스코 아트마 두아라 예수 그리스도의 전문우 보여. 요자이 어일레데키 두이 허절 사서의 버르사 어기 서타이서의 버르사 어기 데키 레키에코 티오 예사코 보석 사트코 쩌우라 버트마 버르메스레 바이블 두아라 예수리 번누운 티오 예수의 가람 버람프라부 아퍼일레 디미 하룰라이 에오타 진허 디누 후네처 헤로 꺼냐 거르버디 후네처 러 데슬레 에오타 초라 점마 후네처 러 운코 나우 임마누엘 라키네처 이 임마누엘 번다케리 버르메술레 하미 선거 훈훈처 번네 얼어터서 예수 그리스레 이 성사를 아우누 보여 웅화자인 버르메술레 만체코 서릴 러가에러 아우누 보였고 버르메스 후는 티오 액딘 머리암레 버르메스고 수저나 순누 보여 머리암 디밀레 이 버비트라 아트마 두어라 액전하고 초랄라이 전마운에 차이 버짜고 남 예수 보내러 몰러 보내 버치 뜻설이 예수 그리스도의 이 성사르마 전마운 보여 버르메스 뭐했고 가르네 라자 보에라 전문어 뻔히 석권 훈티오 따라 예수 그리스도의 이 성사람 아우네 또 우대시의 꼴라기 거립 번다 거립 뭐해라 전문어 보여 아니 대리 많이 서를라이 사이타 디더이 미라미 하를라이 니코 바르더이 감 거르노 보여 모티코 포스톡 에코 에카이스마이러 보네 예수 그리스도의 이 성사람아 아우누 보였고 우대시에코 바레마 함이 무즈나 석청 예수 번네 나온고 어르터 함이 해롱 바이블마 예설이 번누운 처 딘레 에우타 붙들어 점마운의 진러 디밀레 우아코 나우 예수 라크네 저우 기너번에 우할레 아프나 마니 사룰라이 디니 하루카 빠빠떠 버짜운의 처 예수 그리스도의 이 성사르마 아우누 보였고 까른 예수 그리스도의 이 성사르마 아우누 보였고 우대시의 자인 빠빠떠 하밀라이 멋자오날라이 호 보내러 먼누운처 예수 그리스 버르메스 후누운처 더파이코 비짜르마 코스토처 예수 그리스도의 함으로 빠빠떠 빠꼬 체마디날라이 아우누 보였고 처번에 우월레티오 우대시의 뿌라 거르너 석후누 보였고 티오키 티에노올라 우알레 테서리 파코 체마 거르네 깜 거리 섞은 후 보여 어저 야미 시크네 청 콜로시코 포스톡 에코 본드라포 에스리 번눈 저 우아마 함으로 우달 어르텃 파코 체마 처 함이 수르데키 우달 묵디 꼬바리마 번더이 티용 우달 묵디 코슬레 에스리 소드눈 졸라 빨리 우다르 묵디 번데 훈원차 우다르 묵디 깨호 우다르 묵디 번할래
빠꾸 체마호. 끼나 빠꾸 체마 뭐또 불어넣어서 끼나 보네. 빠꾸 체마 뭐여 보네. 뭐 선거 에우타 보니 밥너 뭐했고 만체 뭐여 보네. 뭐 보니 수어로가 자나 섞겠고 가르네. 우다르 묵디 대리 뭐또 불어넣어 혼자. 우다르 묵디 우다르 번다 끼릴게요. 엉그레지마 세이 번쳐. 아포일레 걸어나 썩쳐 보네. 딜라이 우다르 보내러 번더이나. 우다르 짱이 아포일레 멋자우너 너 썩근의 만체 꿀라기 어룰레 사이타 디에러 멋자이 디다 캐리. 딜라이 우다르 함이 먼청. 이 우다르 짱이 어르터 빠꾸 체마호 빠꾸 체마뻔이 함으로 아프노 썩디 두어라 걸어너 너 썩근의 호. 그래서 뭐에 이 빠꾸 체말라이 우다르 묵디 번외로 함이 번청. 아니 이 우다르 묵디 두아라 마트레이 함이 수어로가 북인청. 예수 그리스도의 이 성사름 아에러 하밀라이 밥고 체마 디네 예수도 깜 거리 섞은 후 보이고 처 우할레 거래고 까르네 이 밥고 체말라이 함이 우다르 번외로 함이 번청. 예수 그리스도의 뜻이거이 아에러 우다르 묵디 디네 깜 거리 디오 번에 하밀레 부즈노 너서 깨고 가라네 버르메스올레 하밀라이 시카이 디노라이 에오타 우다하른 디누 보이코 티요 요짜이 이스라엘 자티아르라 디누 보이코 베버스타마 예스리 레케 코차 레비 하루코 부스톡 소라코 저우티 스팟마 버르메스올레 이스라엘 자티아르라 디누 보이코 베버스타 밥코 체마 브레스치 디네 베버스타 코바레마 하미 시케로 예수 그리스도의 깨 걸음을 보이고 저 번외로 함이 무성. 레비 아르코 부스톡 소라코 저티 스팟 예슬이 버르메슬레 번누 보여. 요 디니아루카 님티 언언떠 미디 호스 벌사코 엑벌떡 이스라엘리 하루카 사라 빠꾸 님티 브라스치 거리호스. 아니 버럼 프로블레 모사라이 아갸 디누 보에저이 테스리 너이 거리요. 엑 버르사마 엑 벌떡 프레스치 거르널라이 프레스치 거르노 보에코 티요. 요 거서리 거르노 보에코 티올라. 하미 거서일레 뮤짜르 거래다 보니 만첼레 밥 거래 뻗치 프레스치 거르네 우파에 처이나 저스토 락처. 따라 버르메술레 에스토 이 프레스치코 베버스타 디에러 하밀라이 시카이 디누 보여. 만체코 밥. 거서리 플라스틱 걸어 석쳐 올라. 하미 어버 헤르네 청. 레비 하루코 소라코 사트마. 버르메스 레스리 번누 보여. 더버 테스리 띠. 누이 보카 하루 리에러. 벳 후네. 팔라코 도카마. 버럼프로브코 사무 라키 디오스. 이 이스라엘 자티하르코 체마 밥코 체마 파우널라이 두이타 보카하루 리에라 아우누 포르티오. 이 두이타 보카하루 짜인 키나 짜인 차 번다케리 예스토 차 하미 히조 밥코 자라 무리투 호 번에로 하미 시케카 청. 만첼레 밥 거래 퍼치 머르누 포르차 디오 던더 파우누 포르차. 아니 이 프레스티코 베버스타 두아라 하밀레 깨시크나 석청 본다케리 만체일레 밥 거래퍼치 머르노 버르쳐 더러 밥너 보였고 어룰레 밥이 꼴라기 머려 보네 밥이 꼬 체마 훔쳐 번네꾸라 하밀라이 시카이 디누 훔쳐. 이 프레스치코 보카 뒤 따고 바레마 헤레러 하밀레 알리게티 예수 그리스코 바레마 무즈나 석청. 이스라엘 자티레 밥도 이스라엘 자티 하루레 거리오 따라 보카 하루 두이타 이스리 레라노 파르티오 코스토 키신코 보카 호 뛰어본다 버스 두이타 호 보내라 어일레 콜라기 비차르 거롱. 아니 이 두이타 보카 하루라이 깨 거르노 파르쳐 레비 하루코 버스톡 소라코 번드라 로 소라팟 버르메슬레 이스리 번누 운티오 더보 테슬레 마니 사루카 님티 밥 벌리코 보카 마로스
로테스코 로고트 버르다 비트로 리아에로 사데코 로고트 조스토이 그리파 어선 마티 로 그리파 어선코 사문네 저코스 터코스 예서리 이스라엘리 하루카 어수터 오퍼랏 로티니 하루카 존머이 밥코 가르네 모하 파비트라 이스탄카 님티 테슬레 프레스치 거로스 티니 하루카 어수띠 코 비츠마 보에코 벳 후네 팔로코 님티 버니 테슬레 테서이 거로스 이밥 벌리코 보카 보내라 보는 저 만첼레 밥 거래코 가르네 아니 만첼레 밥 거래 뻗치 예이 삼마샤차 만첼레 밥 거래로 뛰어 밥고 넌더 빠여 보네 뛰어 만첼자이 떼티 거의 노력만 자는 버렸어 그래서 뭐에 버리면 술래 에우타 배웠어 디에로 밥 너버에코 버수 이 보칼레 게이 밥도 거르다이나 그래서 뭐에 이 보칼라이 따이리 거래로 보칼라이 마로스 보칼레 만첼코 밥 보게라 마로스 보내로 예스토 배웠다 디누 보이고 차 데스포치 티오 로고트 두아 로고트 퍼미스 라이 리에로 에서리 퍼미스코 사문네마 프레스치 거르네 에스토 베바스타 데카이 디누 차 만첼레 오케이 보카 마리오 보네 요 프레스치 호키 호이노 하밀레 코세 다 쳐올라 데스 또 후다이나 데스 보이 퍼미스 라이 에우타 깜 디레로 에서리 거 번누 보여 레비 하루코 부스톡 짜르코 테티 스팟 테슬레 파 폴리코 타우 타우코마 아프노 핫 라코스 로자 홈 폴리코 버스 마린처 테하노이 파 폴리코 님티 테슬라이 마로스 요케 콜라기 올라 밥 벌리고 따오고마 밥 벌리 본다크리 아미 어기 보냈고 뛰어 보카 하루 호 아니 뛰어 보카 하루 마티 따오고 마티 뛰어 하트 라케로 요 깨거로 쳐올라 요 바이블 두어라 아미 부순한 석청 예스리 하트 라케로 만체코 밥 보카 마티 라크네 예스오 예스토호 레비아르 쿠퍼 석 소라코 에카이 스팟 아니 하룬레 아프나 두바이 핫 지우도 보카코 따오코마 라코스 로 이스라엘리 하루카 사라 어더머 오퍼랏 로팝 스위카르 거레로 보카코 따오코마티 라키 디오스 테슬레 티팝 하루 보카코 따오코마 라케로 테슬라이 어기 바터 커타이 라케코 마니스코 사트 우자르 이스탄마 바타이 디오스 파파루 보카코 타우코마 라케로 이 마포자르레 하트 라케로 이 타우코마티 하트 라카다 케리 아니 프라타나 거르다 케리 이스라엘리 하룰레 거르코 서포이 파파루 이 보카마티 버르메술레 라키디노 보여 만체께 석띠 너 보일 거 같네. 만체레 이 버스 마티 라크나 석더이나. 더러 퍼르메스울레 이것도 아기아 디누 보일 거 같네. 이 마하푸자릴레 핫 보카마티 라케로 프라트나 거르다 캐리 퍼르메스울레 요 프라트나 순에로 이스라엘 자티아르코 서보이 밥 하루 이 보카마티 라키 디누 보일 거 차. 이 이 스크린 두어라 하면 해리네 총 예술의 이스라엘리 하루 티오 아니 마하푸자릴레 보카 마티 핫 라케라 예술이 버르메술라이 프라트나 거르는 보여 버르메술 더 파일에 디누 보이고 아게 아우누사 하미 예술이 프라트나 거르다 총이 이스라엘리 하루코 서보이 밥 하루 이밥 너보이고 보카 마티 라키 디누 호스 아니 버르메술레 순누 보여 아니 예술이 이스라엘이 하루고 서포이 밥 하루 보카마티 라키디누 보여 이 사체 번다 캐리
만체코 드리스티마 밥 모카마티 뭐이코 적게 차이나 만체를 더다 보이나 버르메스 거 브레트기야 뭐이 까르네 어 이스라엘이 하루 거 스포이 밥 하루 모카마티 처 보내러 데세리 마트레이 무슨 어떻게 거 티오 따라 버르메스 루야 아기야 버르메스 루 브레트기야 니노 뭐이 것도 까르네 요또 액땀 스로칫 아니 버카 꾸라티오 아니 요 보칼레 스포이 밥 볼게 거 까르네 예스토 퍼피트라 이스탄 번네 타우마 리에러 거요 아니 에타바터 밥고 잘라 무리트 호 번에 까르네 이밥 보게고 보칼라이 마르노 파르티오 아니 비자르 거롱 이 보칼레 코스토 밥 거리라 에스리 마르노 파르티오 코스코 파콜라기 요 보칼레 모르노 파르티오 이스라엘 자티 하루코 바보 이스라엘 자티레 밥 거리오 더러 머레코터 이 버슬레 머리오 요자이 버르메스코 어느 그라호 버르메스코 이 너르미타 자이 밥 거리오 보네 넌더 바우너이 버르차 예요 버르메스코 브렘 자이 밥 거려 보내 머루르 버르쳐 떨어 어루 밥너뭐 했고 골레 머려 보내 어루꼬 밥 보게러 머리 디너 썩쳐 봤네 예스도 베버스타 요또 버르메스코 어느 그라고 베버스타오 예스리 보칼레 러겄 뭐가 이러 머려 보내 아 예스도 온티오 레비아르코 부스터 소라코 본드라로 소라포트 베레롱 더보 테슬레 마니사르카 님티 파폴리코 보카 마로스 로 테스코 로고트 포르다 비트로 리아에로 사데코 로고트 저스트이 그리파 어선 마티 로 그리파 어선코 사문네 처르코스 예서리 이스라엘리 하루카 어소띠 어퍼랏 로티니아르카 존모 밥고 카르네 모하 파비트라 이스탄카 님티 테슬레 프레스치 거로스 티니아르카 어소티코 비츠마 보에코 벳 후네 팔로코 님티 퍼니 테슬레 테세이 거로스 이 크리파 아선 번네 그라자이 예요 이 크리파 아선 마티 이 부자릴레 마하 부자릴레 요 모카 마레로 띠오 러겄 바에로 띠오 라겄 띠오 크리파스 마티 저르코노 봐요 아니 요 마티 요 크리파스 요 체우마 해려보네 누이타 소르가 두 하루 에서리 번화 있고 티오 아니 마티바터 헤르다 캐리 러거 저르코에 퍼치 예스토 온처 빠 파루 데키오 떨어 초피오 러거뚜아라 초피오 러거뚜아라 마트라이 밥고 체마 훈티오 히브리 쿠포스터 넣고 바이스포마 히려보네 버르메술레 에서리 번누 훈차 와스터마 베버스타 오노사르 러거레 브라에 섭톡 수터 바르더처 러거 너 뭐가 있거나 밥고 체마 훈어이 썩더이나 밥고 체마 호날라이 조 보였다 보니 조 보였다 밥 거르노스 조 보였다 보니 호이나 밥 거래코 만첼레 요 밥고 돈더 파우노 버르쳐 밥 거래코 만첼레 파이더이나 보네 밥너 보였고 에웃다 보니 너 보였고 걸레 요 밥이 골라기 모르노 보니 썩쳐 제호스 모르노 버르쳐 로겉 버가이라 모르노 버르쳐 तपाईँले याद गर्नुहुन्छ पहिलो हामीले यो बोका मारेर प्रयास चाहिँ गर्दाखेरि दुईटा बोकाहरू लिएर आउँथ्यो एउटा चाहिँ काटेर रगत बगाएर मारियो अर्को चाहिँ यसरी उजालो इस्तेमाल लिएर गएर पाप त्यो टाउको माथि हालेर यसरी मारियो दुईटैले भन्ने कुरा साँच्चै एउटै हो 러겄 버가이러 거르네 밥고 체마
레비 하루코 보스석 서트라코 에가라뻣 에스리 번누 운처 끼너끼 지버다리코 브란 데스코 러겉마 훈처 머일레 러겉짜이 베디마 디미 하루코 님띠 플라스틱 걸어놓라이 니에 고추 끼너번에 러겉두어라 너이 마니스카 지번코 님띠 플라스틱 거린처 이 러겉짜이 뿌란짜이 러겉마 훈처 번더이마 이 뿌란 러겉마 보였거네 러겉 버가이라 마트라이 밥고 체마 훈처 보내라 번누처 이 우다르쿨라 게롱 이 밥비 하루천 이스라엘리 하루 이스라엘리 하루레 밥 거래 버치 버르메스울레 이밥 서포이 밥 하루 버스마티 라키디는 뭐요 아니 버스울레 머레러 이 이스라엘 자티 하루짜이 밥고 체마 바우노 보이코 티오 베리에롱 이스라엘 자티 밥이 티오 더러 버르메술라 이 서보이 밥 하루 버스마티 밥너 보이코 버스마티 라키오 데스파치 이 버스라이 마레러 밥고 체마 디누 보이코 티오 더러 예스마 삼마샤처 이 버스 말해러 걸어내 플라스 짜이 알리코티 검조르티요 까란짜 예요 만첼레 밥 거래 고쳐 아니 버스 하루 본다 만체 내레이 본다 내레이 머물래 혼자 꼬띠 라 가이 하루 뭐게뭐 베다 하루 모카 하루 뭐였다 보니 액자놨고 만체 저스도 머물래 혼어 썩대이나 액자놨고 만첼레 액락 왔다 버스 하루 본다 머물래 혼자 떼서 그러다 캐리 만첼레 거래꽃밥 버슬레 거슬리 리너 석차 바이블 버니 떼서리 번노 운차 어일레 하미아르마 요수네러 운차 멋보니 거르마 거이러 버스 마리딘추 마린치 아 마르추 번네 까추 번네러 빗자르 거래꽃 백디 호노 운차 올라 따라 바이블 예서리 번노 운차 버스 까테라 후다이나 이 버스 까테꼬 메버스타짜이 요 사초 루프네 예수 그리스도 바리마 시카 오늘라이 디누 보였고 버르메솔고 식차 빠오는 버라차 요 식차 콜라기요 히브리코 부스톡 더스 아니 더스고 액봇 로짜르봇 뉘봇 마음이 헤르네 청 버르메솔레서리 번누운 처 기나번에 메버스타 어버 아우네 어떤 꾸라 하르코 카스 루프 호이너 떨어 띵꼬 차야 맞들어호 예스카런 살린더이 닌띠어 니띠어 짜레이네 떼히 끼심까 말리 하루 두어라 너직 아우네 하루라이 예슬레 시터 파르노 석더이너 짜르봇 기너키 사레 로 보카 하루카 러겉레 밥 허런 거르너 어썸법 처 보내러 번노 처 보카하루, 고르하루, 가이하루, 카테코티오, 이스라엘 자티하루레, 이 베버스타마 히로보네, 요, 꼬띠 뽀이사처 떼이 어느 살, 거리 마니사로 짜인 쩌라하루 뻔히 카티오. 뭐, 제호스. 떼서리 카테코, 카테코, 데레이 카티오, 떨어, 만체, 데레이, 머흐물레 뭐에코 까르네. 에코를 왔다, 고르하루 카테라 뻔히, 액자놓고 만체꽃밥 플라스틱 걸어놔 썩게나 떼서 보이 버르메슬러 이 베버스타 끼너 디누 보이코 처 번다키리 차야 마트로 호 번더이마 카스 룹 호이너 번이코 가르네 떼스콜라기 카스 룹처 번네 꾸라호 하밀라이 어넌타콜라기 밥코 체마 디너 썩네 카스 룹고 보카 호누운차 히브리코 부스덕 더스코 바스벗 민디런털 버르네청 예스카런 성서르마 아우누 후다 크리슬레 번누 보요 멀리 러 베티 하루 더파일레 자우누 보에너 떨어 더파일레 메로 님띠 에우타 서릴 떠야르 빠르누 보에고 처이 메로 번다키리 하미홍 하무룰라기 떠야리 거랬고 에우타 서릴 처
못가를래 만채꽃 밟고 채만 걸어 넣어서 깨고 가르네 버르메술래 액 전하고 만채 밥 에웃다 뻔히 넣어 보였고 만채 떠에리 걸어 보여 떠라데스마 서머시아 보여 이 성서르마 밥 넣어 보였고 만채 꺼우는 차 부아 아말레 초라 초라 이거 띠 뿌랭 거래로 뭐 띠물을라기 머리 딘추 뭔네 2차 훈어 석차올라 떠라 떠빠이 하를래 아프노 초라 초리꼴라기 머르노 짜우노 보였다 뻔히 떠빠이를 빠 거르노 보였고 차니 테스리 깜 니더이나 제이마 두이전할고 헛띠아라 하르티요 헛띠아라 보였까르네 이 두이전할래 머르네 딘 너지꺼이 너지꺼이 아우더이티요 이 두이전할 헛띠아를래 에우타코타마 제이마 제이코코타마 버스더이마 람으로 사티 보여 아니 액 전하고 헛디아라 램 람으로 뭔 선거 에스리 본티오 사티 뭐 띠물을 하기 뭐 머리 딘추 띠미 바이러 자우 띠물어 요 헛대 꼬밥 몰라 디우 띠미 바이러 자우 예수를 보냈고 뭐해 요 밀레 꾸라호라 데서리 밀더이나 빠삐레 빠삐 꼴라기 머르너 서크네 처이나 또 아메리카마 예수도 우다하른 티요 뉘이전하고 나주바이 티요 에꺼이 딤마 점맥가르네 뉘이전레 데레이 우스테이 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 데킨 티요 에딤마 요 바일레 바이러 거에러 요 럭시피에 버치 저거라 거르다 키리 액지날라이 마리오 아니 요 섣보이 러거타루 선거 요 루가 포로 보여 아니 요 바일레 드레이 너라이코 가르네 좀 치타이 쿠데러 아프노 다이코 거르마 거요 이스라엘 똑똑히 아이러 나주 나주 우트노스 라테이마 우트노스 나줄레 우테러 요 도카 퀄리티는 보여 나줄레 어쩜만 보여 으깨 보이 고쳐 헤르다 케리 요 바일레 액전하고 만첼라이 말에 걸어야 차. 바이, 띠미 요 루가 치타이 초레러 요 비트러 거에러 누아우 번호 보여 다일레. 아니 바일레 누아놀라이 비트러 도요레마 거요. 아니 액친 버짜리 폴리사를레 프로리 하를레 요 다이코 거르마이러 페리 덕덕게 하노 보여. 썰 비트러 꼬이 훈훈 차. 아니 다일레 요 부지요 아 브라일레 안 오버 했고 차 아니 요 다일레 요 바이콜 러겄 요뭐 했고 요 루가 러가이러 노카 콜레러 브라일라이 번 번누 디오 썰 머일레 띠오 만칠라이 말 했고 추 멀리에라 자노 호스 폴리사를레 띠오 순에 뻗치 헤레르 뻔히 우스테 우스테 티오 아니 다일레 거요 아니 껏띠 선마에 뻗치 요 다이 라이 요사이카를레 마리오 요 바이짱이 요준 선머에마 액덤 너라이코 까르네 띠오 만첼라이 마레코또 메로 다주 호이나 머일레 마레코추 번널라이 업테로 보여 번에는 또라 코티 선머에 버치 비베코 누커 보여러 요 만첼레 보리스만 거여러 나이 머레 버치 거여 뭐 번티오 요 바일레 사체 본다 키리 띠오 만칠레 머리 꽃도 메로 다이 티에노 모 티에 몰라이 뻔히 말이 디노 호스 뜻의 거리 요 어덜럼마 요 네아디슬레 네아디 선거 선거이 베티오 서이까리 월길레 본티오 띠오 만칠레 사체 아프노 사티 선거 요 럭시 비오네 벨라마 액젠할라이 마리오 데스포치 티오 밥 아프로 다일레 다일라이 디에로 다일 다이 다이 썸머 모르널라이 초리오 데스토 만첼라이 마르노 퍼처 서이카를 워킬레 데스리 번티오 따라 티오 네아이 디슬레 에스리 번노 온티오레 요 이때스만 보이코호 허이나 티오 밥 꼴라기 티오 바이코 다일레 머리 썩게 고쳐
메버사 누아라 요 바꼴라기 액조띠 마트레이 던더 디너석청. 그래서 보에 요 마이자이 니르도스처. 아니 마일라 예슬이 번노 되래. 마이 띠므로 나일레 띠므로 라기 머레꽃 가르네 어버 띠므로 나이꼴라기 람으로 집번지우. 떼서리거리 띠오 바일라이 네아디슬레 조리요. 이 고라 순회로 깨 무슨 후보요? 만체 꽃밥자이 만첼레 목게로 머르노 석처. 하미해롱 이 목갈레 만체 꽃밥 목게로 머르노 석터이너 떨어 에스토 액전할레 액전하고 만첼레 메로밥 목게로 머르노 훔쳐보네 띠오밥고 체마 훔쳐. 예수 그리스도고 말의 마음이 번더이청. 브라노 예수 크리스레 아우노 번다 어기 끝이 허절 벌어서 어기 되기 데스코 말의 마 레케 코티오. 예수 크리스레 아우노 번다 어기 번드라서의 번 어기 되기 예스토 코라코 말의 마 레케 코티오. 이 다니엘 코 보스톡 보니 예수 크리스레 아우노 번다 럭벅 반서의 벌어서 어기 레케 코 보스톡호 데스마 바이 버르메술레 에서리 먼누운티오. 띠므로 자띠 러 띠므로 버비뜨라 서르코 님띠 어퍼라 겉덤 바로 바른 바르너 밥 서맙더 거르너 누스터 따코 라기 플라스틱 거르너 언언떠 너르믹다 리아우너 너르선 러 어건바닐라이 모홀 러가에러 번더 거르너 러 모하 퍼비트라 이스탄 라이 아비쉐크 거르너 서터리 사타루 고 아데스 도끼에 꽂혀. 서터리 사 번다 캐리 요 머르사코 바레마 번더에 우는 쳐. 아니 예수 크리스틀레 꺼일레 머르너 라이 아우노 운쳐. 아니 예수 크리스틀레 아에러 깨꼴라기 머르노 운쳐 번에러 에서리 번더에 우는 쳐. 요한다코 포스터 에코 운티스 버마 버리메스레스 번노운 쳐 몰리벌떡 운레 예술라이 아프디러 아이러누 버이코 데케러 버네 헤러 성사르코 밥 우타이 러이자네 버리메스코 투마 성사르코 밥 우타이 러이자네 버리메스코 투마. 요디아를레 요순에러 투마 번다키리 베라 버스호 보카호 요디아를레 요순에러 치또 본다 치또 부즈나서 그는 디오 밥고 멀리 성서르코 밥 우타이 러이자네 투마 얼터 보카 예수 크리스레 메로 밥 리에라 자누 보이코로 에쳐 이스라엘 자티아를레 치또이 부즈는 보이코 디오 하미뻔이 디오 부즈는 바르쳐. 예수 크리스레 함으로 서브이빠 바로 우알레 모크누 보여. 버르메스로 데스리 거르누 보여. 하밀레 데스코 바리마 다 티에나. 또라 버르메스로 데스리 거르누 보이 꽂혀. 마이브 마이스레 레케이 꽂혀. 성사르코 밥 우타이 러이자네 버르메스코 투마. 예수 크리스레 메로 밥 러이자누 보여. 띠오 나일레 마이코 밥 러이 자누 보이 꽂혔어이. 나일레 바이콜 라기 띠오 밥 보케로 머레코 저스타이 예수 크리스레 메로 서포이 밥 보키디노 바이코 차 로미코 포스톡 아트코 딘팟 이슬레케 코차 밥 모여 소밥 렘 두르벌 마프코노스 두르벌 파리에코 후날레 메버살레 제 거르노 석케노 버메술레 거르노 보여 어르타 우알레 아프나 푸트라라이 밥마여 서릴코 소밥마 밥 벌리 저이 버타우노 보여 예서리 우알레 밥라이 서릴마 너이 던더 디누 보여. 버르메술레 예수 크리스코 서릴마 사라 성사르 서보이 마니 사르코 밥 라키 디누 보이코 티오 어버 메로 밥 가차.
사제 모두 그 누이 허자를 벌어서 어긴의 발음에 슬레떼슬레 걸어 보여. 메로바고 하차. 떠바이코바고 하차. 예수 그리스도인 거차. 예수 그리스도인가 서 예수 그리스도 서를 마티요. 메르밥 모선 거차이너 예수 그리스도인 거차. 떠바이코바고 하차. 예수 그리스도 선거 차. 이사야 꽃부석 띠를 번넣고 첫 번마 버르메스레 페리에세리 번놓은 처 하미 서보이 베라저이 머랄리에까 정 하미 허렉 아프너이 바도 디러 라게까 정 러 버럼프로블레 우스마티 하미 서보이꼬 어더르마 할리디누 보이꼬 처 하미 서보이꼬 어더르마 할리디누 보이꼬 처 꽃을레 할리디누 보이꼬 처 버르메스레 할리디누 보이꼬 처 하밀레 소대로 할리디누 보이꼬 호이나 하밀레 타 훈의 거리 걸어놓 보이꼬 호이나 누이 허자에 벌써 어기 하밀레 전만어 이성스러마 전맺고 닌 번다 누이 허자 럭벅 누이 허자에 벌써 어기너이 버르메스레 함으로 서보이빠 바로 예수 그리스라이 할리디누 보이꼬 처 이스라엘롱 요빠 복겠고 만체 우다른 꼴라기 뭐 호우 보내라 빗자라 걸어 띠오 만체호 에서리 빗자라 너 걸어노스 메로 사티호 에서리 너 걸어노스 뭐 호우 보내라 빗자라 걸어 뭐 뻔히 호우 뭐 떡바이 하루고 뭐 에서리 빗자라 걸어라 에서리 걸어노 뭐 메로밥 버르메술레 예수 크리스마티 할리디누 보이코차 페리 해롱 뭐 빠삐호 뭐 선거 빠쳐 떠라 버르메스레 메로 서보이 밥 예수 그리스도 마티 할리디누 보이코차 어버 뭐 선거 빠쳐이나 어버 뭐 빠삐호이나 예수 그리스도 서보이 복기디누 보이코차 메로 서보이 밥 하루 너랑마 자노 버르네 머르는 버르 물이 뜯고 넌더 빠우는 버르네 이 서보이빠 바로 예수 그리스도 서릴마 버르메솔레 할리디누 보이고 저 거띠 데레이빠 할리디누 보이고 저 번네쿠라미 해롱 미카코 부스톡 사트코 운나이스봇 하밀라이 떠빠일레 페리 디테아우누 후네처 떠빠일레 하무라 빠 바룰라이 구탈레 쿨전우 후네처 러 하무라 서보이 어더르머 서먼드라꼬 거이라이마 팔리 디누 후네처 하무라 서보이 어더르마 보내라 번호죠 서보이 어더르마 번다케리 모일레 점메꼬 딘데키 머르네 딘서머 거르네 서보이 빠바루 어띠아라 무아말레 아덜너 거르네 베비차이 거르네 서보이 빠바루 어일에서 먹어릴 것 바로 맞들의 호이나 머비시의 것 바로 뻔히 서보이 예수 그리스마티 할리디누 바의 고차 서보이 바로 예이 뻔히 페리 번호 차 예사의 것 부스턱 얼티스코 서타이 스팟 마프코노스 서트라팟 보르메술레스리 번호 차 니스제이 너희 메로 벌라이코 님띠 모일레 예스토 메드나 서호누 버리오 또파일레 몰라이 프레임 거래로 미나스코 카덜 바터 조가이 디누 보요 또파일레 메라 서보이 밥 아프너이 뻗치 띠러 뻗칠 띠러 라쿠누 보요 메로 서보이 밥 예수 그리스도 버칠 티러 버르메술레 라키디누 보여 머일레 거리고 서보이빠 바로 하미아르마 꽃을 에스토 프라스나 거르나서 그는 훔쳐올라 버르메술레 꽃을이 머비시의 꽃바 바로 뻔히 묶어나서 그는 훔쳐올라 머일레 밥 거래서 깨고 처이너 꽃을이 묶기서 그는 보여 부리하루 우와 만체 그는 훔나
만첼레 하틀레 보나이코 눈가 까쩌스토 훈우나 우아 버르메스 훈우차 우아 보이코카르네 예스토 어쩜마 깜빠니 거르나서 크는 훈차 바이블레 소리 번노 훈차 버전성 그럴코 부스터 엑스에 운원짜리스코 소라뻣 또파이코 아칼레 메라 너 보나 너 너 버니에까 버니에코 서릴라이 데케 메로님띠 니욕더 거리에코 아유 또파이코 부스턱마 레키에코 티오 데스코 에호타 쿠라퍼니 부르나후나 어기 섭 레키에코 티에 모일레 점머 메로 점머 번다 어기 모일레 메로 지원마 거르네 서버이 바 바로 레키 섞은후 보여 버르메스 서퍼이 다 훈훈 차. 버르메스를 만체를 자스 건널 라이 서머의 락더이너. 기너번에 어기데키 몰라이 다 훈훈 보일 것 같네요. 버르메스를 어기데키 떡바이 라이 다 훈훈 보일 것 차. 그래서 보여 떡바이 라이 떡바이 있고 점머 번다 어기. 누이 허잘 벌어서 어기. 함으로 집엄마 지우네. 모일 메로 집엄마 거르네. 서퍼이 바 바로 예수 크리스 마티 라크너 서크누 훈티오. 예슬이 예수 그리스도 마티 함라 서보이 바 바로차 예수 그리스도 마티차 예수 그리스도 예슬이 서보이 성사르코 서보이 바 바로 목게러 자누 보여 아니 바 바로 목게러 뜻이까지 자나서 그는 운나 바고 채마콜라기 예수도 자인차 히브리코 포스터 노고 바이스바마 버르메슬레 번눈차 와스터마 베버스타 어느사르 러것레 브라에 섭톡 수토 빠르다쳐 러것 노 보이거나 밥고 채마 후너이 썩더이너 예수 크리스레 밥고 서보이 밥하루 보게 꽂혀보네 우알레 러것 노 보이거나 밥고 채마 후너이 썩더이너 버르메술 너름이 닦고 버르메술 후너온차 우알레 밥고 바레마 테티코의 채마 디나 썩거나 훈나 밥 처번에 던더 미나스코 던더 니누 버르네 우아후누차 보일러 짜이 서보이 밥 하루 하미 선거 뭐했고 벨라마 하밀레 던더 바우노 버르티오 또로 어일레 서보이 밥 하루 거 하차 예수 그리스코 서릴마 차 데이버이러 두이 허잘 벌어서 어기 아이코 예수 그리스레 예수도 밥고 던더 바우노 버르티오 우알레 밥 거리코 까르네 오라 우알레 걸띠 거리코 까르네 오라 우알레 콜라이 그리나 거르노 보이코 쳐라 우알레 코스토 이스트릴라 헤레로 깜바스 나코 이찰레 헤레로 메비짜 거르노 보이코 쳐라 예수 크리스레 주토 너 볼레코 까르네 데레이 그리나 파오노 보여 예수 크리스레 서떼 마트로 볼노 보이코 까르네 마니 차를레 우아성거 버스나 먼 빠레나 밥 보이코 만찰레 우아 밥 고바레마 다 넣어버리고 만지티요. 다보니 함으로 서보이 밥 먹게 고가르네 버리메술레 서보이 러것 버가우네 던더디누 보여. 서보이 러것 버가우누 버티요. 준 벨라마 크루스 번네 구라 버리메술레 더해리 거르디누 보여. 아니 이 러것 버가우누 라이. 이 예수 그리스도의 코스콜라기 모르는 보여. 예수 그리스도의 코스콜라기 모르는 보일 것차. 메롤라기요. 예수 그리스 메롤라기 모르는 보일 것차. 메로바 보케로. 메로바 보케코 가르네. 우알레 로것 보가이로 예슬이 모르는 버티요. 함이 여부터 비디오 헤레로. 우알레 바이코 던더. 액친 헤르네 총.
아니다. 에메라 파르메시왈 타바일레 바라이 그나 딱두 봐요. 사바이 보라 봐요. 자, 하밀레 어기 뭐네 거졌다이. 뛰어 아메리카만 뭐했고 나일레 마이콜라기 머리 뒤했고 뛰어 걷더나 더빠일레 하밀 더빠일레 순노 뭐했고 자. 어버이 히로 예수 크리스레 함으로 서보이빠 바로 목게러 우알레 머리 썩고노 보여. 누이 허절 벌었어 어기 우알레 함으로 서포이 파콜라기 머르노 보여. 어버함이 페리데스도 넌더 빠우노 빠르자키 빠르다이나. 빠르다이나니. 예수 그리스도 함으로 넌더 서포이 빠이서쿠노 보이코 차. 하밀레 요 예수 그리스도 바레마 비수하스 거르네 만체코 바레마 비차르 거로. 요 다 차 보네. 코스토 먼 차. 예수 그리스도의 메롤라기 모르노 보이고 차. 뛰어 보내버치 함으로 먼마 깨차. 보르메스 라이 예수 그리스도의 단내바 차니. 이 먼호스 예수 그리스도의 함으로라기 모르노 보여. 예사의 고포스톡 띠를 번넣고 파스포트 바이블레스를 번넣은 차. 더러 우더 함으로 어퍼라 하루까 님띠 체리오 함으로 어더러 먹까 님띠 우 벨리오 하미마 산티 레아우너 던더 우스마티 버리오 로 우스코 고르라코 쪼틀레 하미 니코 버용. 예수 그리스도의 머르노 보여. 예수 그리스도의 예수 그리스도의 체리오 예수 그리스도의 벨리오 코스콜라기 메롤라기요. 머일레 빠우는 버르네서 보이 던더 하루 예수 그리스도의 빠이사쿠노 보여. 어버 뭐 생각했죠? 소톤드라차. 어일레 머페리 너랑마자 하는 버르다이나. 기나보네 예수 그리스도의 메롤라기 머리사쿠노 보여. 버르메스를 몰라서 소리했다 보니 뭐 액담 쿠시추. 뭐 머일레 거리고 빠 바로 예수 그리스도의 서보이 복게라 우알레 던더 빠이사쿠노 보이고 차. 뭐 수로가 맞아 하는 석추 보내러 먼너 석추. 누이 고린트 코프스터 바스코 번드라 뻗 예스를 내게 있고 차. 우아서 보이고 님띠 머르노 보여. 딱히 바츠네 라이 어버 우소 아프네이 님띠 바츠네 호이나 또로 우아코 님띠 바춘. 조티미 아르카 카티러 머르노 보여 러페리 지빗 파리 우타우누 보여. 예수 그리스도의 서보이 꼬님띠 모르노 보이고 차. 예수 그리스도의 몰라이 예스토 프렘디누 보여. 예수 그리스도의 메롤라기 머리코 까르네 뭐뻔히 예수 그리스도 꼴라기 지우노 짜온추. 소로가 자나 꼴라기 호이나. 예수 그리스도의 몰라이 디누 보였고 이 프렘 툴로 보이고 까르네요. 예수 그리스도의 함부로라기 만체콜라기 머리 뒤노 보이고 차. 이 브랜 빠이코 만체짜이 예수 그리스도라기 지운의 정. 어제의 바이블 두아라 미해롱 누이 고린도코 부스터 바스코 쪼라러 번드라벗 바이블 레스리 번눈 차. 그리스코 브렘레 하밀라이 바리어 거라오 차. 기나번에 하밀라이 요 니스제 저 기 서보이코 님띠 액자나 머르노 보이코 후날레 서보이 머레 우아 서보이카 님띠 머르노 보여. 따기 바츠네 하루 어버 우소 아프노이 님띠 바츠네 호이너 따라 우하코 님띠 바춘.
조띠미아르카 가티러 머루누 보요 러페리 지빗 파리 우타우누 보요. 하미 어버 예수코님띠 지우누 버르차 예수 크리스를 끼너 크로스마 에스리 따그누 보요. 예수 크리스코 쿠타마 길로 떼하겠고 고운 준벨라마 로미코 세나울레 거리오 더러 사체이 번다키리 멀레 밥 거리코 까르네 예수 크리스레 메로 밥 보케코 까르네 떼서리 모르노 버르티오 예수 크리스레 마레코 만체 머너이요 예수 크리스레 크루스마 이스레 번노 보요 어버 시티오 밥고 체마디네 서보이캄 어버 시티오 어버시디요. 너름이 떴고 버름에서 그 어가리 예수 그리스도를 벗는 보여. 어버시디요. 버름에서 또 빨리 살아 상사라 서보이 많이 살래 던더 뒤는 버르네 버름에서 우는 저. 또 빨리 너름이 떴고 버름에서 보이 까르네 서보이 많이 살래 던더 뒤로 서보이 라이 너럭마 버타 우는 버르쳐. 더러 버름에서 몰라이 헤르노스. 예수 그리스도를 헤르노스. 예수 그리스도를 이 서포이 돈도 빠이 석기요. 어버 시티요. 이 많이 서울라이 소로가 버타오는 호스. 사체 이 예수 크리스 마티 비수와스 거론에 서포이 많이 서울래. 소로가 자나 석는 차. 하밀레 람으로 만체 보이코 까르네 호이나. 하밀레 먼덜리 마이로 누꺼 거래코 까르네. 우파서나 거래코 까르네. 너성사 거래코 까르네 호이나. 예수 크리스레 몰라이 뿌렘 거래코 까르네요. 예수 그리스도의 메롤락이 이 너름 있다고 버르메스코 사문네마 우비디노 보여. 버르메스코 사문네 메로 던더 우알레 빠이디노 보이고 빠이사코노 보여. 요또 버르메스코 뿌레모. 버르메스코 뿌레모. 아니 이 우다르 묵디짱이 꺼서 쳐본다 그리. 에피지코 포스터 두이코 아트마 버르메스레스리 번는 저 기나번에 어느 그라바터 비스와스 두아라 디미아룰레 우다르 바이카와 정러요 디미아루 아퍼이 바터 호이나 요또 버르메스르코 버르단 호 번에라 번는 저 버르메스레스리 우다르 묵디 버르단마 디누 보여 이 버르단 또 파일라이 뻔히 니더이 호는 저조 보였다 보니 이 우다르 묵디 수익갈 거르네 만첼레 수오르가 자나서 그는 훔쳐 이 수오르가 자는 우다르 묵디자의 끝이 수록치 보여라 버르메슬레 쓰리 번는 훔쳐 이 묵디자의 언언또 묵디호 번는 훔쳐 히브리코 푸스톡 넣고 바라뻣 모카로 마차하루까 러겉레 호이너 떠러 아프너이 러겉 두어라 언언또 우다르 브랍더 거리디에러 서다 서다이코 님띠 에코이 벌떡 마하 퍼비트라 이스탄 비트라 우아 프로베스 거르노 보여 언언따 우다르 보내러 받는 자 에초띠 사초 우다르 묵띠 파우노 보이코 차 보내 언언따 콜라기 스로치 차 보내러 받는 자 히브리코 포스톡 너스코 너스파마 때이 2차 봤더 버르메스코 2차 봤더 예수 크리스카 서릴코 멀리 두어라 서다코 님띠 하미 퍼비트라 버나이에까 청 서다코 님띠 하미 퍼비트라 버나이에까 청 예수 크리스 라밀라이 서다코 님띠 어난따코 라기 퍼비트라 버나우노 보이코 차 하므로 먼마 사체이 예수 크리스레 거리디노 보이코 우다르 묵디코 깜 비스와스 보이코 차 보네 어난따코 라기 수로치 차 히브리코 포스터 너스코 바라뻣 떠러 크리스레 떠, 바 하루카 님띠, 서다코 라기, 에우떠이 멀리단 절하노 보요. 아니 우와 버르메스카 다이네, 바울리 떠르퍼, 비라즈만 후노 보요. 바 하루코 님띠, 서다코 라기, 에우떠이 멀리단. 예수 크리스레 멀리단 액조띠 절하노 보요. 크루스마티. 아니 요떠 서다코 라기요. 액조티 우다르 묵디 파오노 보이코 차번에 서다코 님티 수로치차 우다르 묵디 꺼스리 빠인차 본다 캐리 사체이 리데 봤더
예수 그리스도의 아 메로밥 서보이밥 처마 거리디는 보여 메롤락이 예수 그리스도의 머리 섞고는 보여 데스토 누가 하루 메롤락이 빠오는 보일 거처 요 리드에 봤더 떤 무슨해요 히브리 코프스톡 더스코 저우라벗 기너기 에오떠이 멀리 두어라 조 버비트라 뚜려우노 저더이 뚜려우이 너희천 디니 하루라이 우할레 서다코님띠 시터 보나우노 보일 거처 페리 번누처 에우떠이 멀리 두어라 아니 서다코님 띠시터 번아우노 보이코처 히브리코프스톡 더스코 트라펫 번메스르 페리 번누처 어버 저하 이 서보이코 체마훈처 대하 어버 페리 밥코님 띠 꾸너히 멀리 처이나 밥코 멀리단 석기요 어넌타콜라기 석기요 요 수익가에 거려보네 요 메러요 요 버르메스코 오빠로 커티 단내바 드라우네 쿠라오 버르메스레 커티 하밀라이 프레임 거르는 혼자 버르메스레 하밀라이 에서리 번는 혼자 예사의 코프스톡 저알리스코 바이스팟 머일레 때라 어퍼라 타루 마덜 저이 로테라 파하파루 미안코 구히로 저이 허타이 디에 버르케로 아이저 기너키 머일레터라이 몰티레로 주카라 디에코추 주카라 밥코 주카라 밥코 체마 디에코추 포르케로 아이오보네 주카라 디네 허이나 버르메스레 주카라 디서쿠노 보여 버르메스레 세리 번누차 포르케로 아이자 사체 우다르 묵디 빠이코 만치짱이 버르메스 거와 포르케로 노 아우노 석터이나 데레이 마이네스레 세리 번누차 뭐 우다르 묵디 빠이 데스퍼치 지번거 버리버던 너 보이코 백디하루 함이 꺼일레까이 배청 띠오 우다르 묵디 허이나 사체 리드에 봤더 무슨을 보여 메로 서포이 밥 처마 걸어놀라 예수 크리스레 서포이 러것 보가이로 모르는 보여 보내라 미스와스 걸어놓은 차 포르케라 아우노스 사체 번다끼리 포르케라 아우노스 너 보냈다 보니 더파일레 버르메스 거와 포르케라 아우노훈 차 걸러시코 포스톡 두이코 테라포마 버르메스레스리 번누운처 디메아루 아프나 오퍼랏 로 서릴 어느살 베커터마 머레카 티오 또라 버르메스레 함으로 서보이 오퍼랏 체마 거리 디에로 우와 성거이 지빗 바르누 보여 서보이 오퍼랏 체마 거리 디에로 우와 성거 지빗 바르누 보여 하밀라이 어넌타 집안 예수리 디누 보여 바이블 두아라 해려보네 예수 크리스코 바레마 식차 디널라이 하밀라이 예수도 우다른 하루 버르메스울레 데레이 디누 보이고 처 거띠오타 해롱 유한나 코프스터 파스코 운원짜리스 범마 해려보네 예수리 이렇게 있고 처 디미아루 더르머사스트러 고지 걸어다 처웅 기나보네 때야 어넌타 집안 빠인처 버니 디미아루 탄 처웅 멀레 메로 비세마 거바이 디네 디 너이 너르머 사스트로 훈 먼저 이마 보일로 아담 로 헛발레 밥 거르네 벨라마 우포티코 부스터 띵코 에카이스 포메러 보네 버럼 프로부 버르메슬레 아담 로 띵키 버트니 헛파호 버트니까 님티 찰라까 루가 보나이 띵야르라이 러가이 디누 보여 예수 크리스코 바레마 시카우널라이 예수도 차이 하루 뒤는 보일 거죠. 아담으로 헛바꿀라기 요 에우타 버슬레 찰라디는 라이 머리요. 하무르라기 머리네 머리고 예수 그리스 저스터요. 요 모사 선거 이스라엘 자티아를 이집트에서 봤다 바이런 이스케코 벨라마 보니 예수도 구라 하밀라 데카이 뒤는 보일 거죠. 프로스탄코 포스톡 바이스코 마라코 테라펏 예수리 번누죠. 디미아루 버세카 거르하루마 띠오 러것 디미하루카 님띠 찌너 훈에처 더버 뭐 띠오 러것 데크네추 더버 디미하루라이 짜히 조리디네추 러 머일레 미스라라이 브라하르 거르다 나스 거르네 꾸너이 비퍼띠레 디미하루라이 주네 저이나 하밀레 준 아, 준 벨라마 이스라엘 자티아르레 람으로 만체 너 람으로 만체
마이블 버르네 만체 먼들 자네 만체 요 게이서 모샤 티에너 로것 띠오 도까마 러가 있고 만체 띠오 만체 라이 버르메스를 처리 되는 보여 로것 라이 헤레로 처리 되는 보여 하밀레 수오르가 잔차 보내 것을 잔차 본다 캐리 하밀라이 헤레로 수오르가 자네 호이나 예수 그리스도 로것 라이 헤레로 하밀라이 수오르가 버타오노 버타오노 혼차 람으로 만치고 바삐 만치고 요스토쿠라 게이 삼마샤오다이나 예수 크리스 마티 사체이 비수하스 거르노차 예수 크리스코 로겁 마티 사체이 비수하스 거르노차 예수 크리스를 사체이 메롤라기 머르노 와요 보내라 비수하스 거르노차 데스마 북차 소로가 자네 비수하스 데이요 준비할라마 이스라엘 자티아룰레 이스라엘 로겁 바이러 버스 말해라 러겁 바이러 도까마 러가오는 보여 아니 요 러겁 라이 헤레라 버르미술레 이스라엘 자티아룰라이 초리 드는 보일 거차 요 비디오도 라이 진해로 God has come to me again saying take a lamb and with its blood Mark the lintel and posts of every door. For tonight, I shall pass through the land of Egypt and smite all the firstborn. But when I see the blood upon your door, I will pass over you. And the plague shall not enter. Yesterday, Parmesurle, Rogot Lai Herero, Churidino Boyko, Itias Mami, Herda Chong. Hamile, Soroga Jada Keri, Parmesuko Onugra Duara, Yesu Christko Rogot Duara Janeo. Parmesurle, Yesu Christko Rogot Lai Herero, Yomanche, Soroga Jao, Nondo Paisake Kutio, Bonero, Bondoima, Hamilai, Soroga Patai Dinuncha. 요한다코 포스터가 쩌우라고 첫 번, 예수 크리스를 벗는 보여. 예수를 띠인 라이 벗는 보여. 마또, 서떼, 러 지번, 머 너이 후, 머 두아라 마핵, 꼬히 뻔히 삐딱과 아우너, 석더이너, 보내라 벗는 자. 예수 크리스 두아라 마트라이,
예수 그리스도와라 마트레이스오로가 자나서 그 혼자 예수 그리스도 라이스 이갈 거래라 마트리 혼자 예수 그리스도의 깨 걸어 보일 것처 무즈다이 아니 예수 그리스도의 메롤라기 머르노 보일 것처 요 대레 뭐또 부르는 것처 예수 그리스도의 메롤라기 머르노 보일 것처 아니 디스퍼치 예스웨롱 람브라상가 수다 수다 부바 마 볼리 따발라 깜거르네 불마 자나 석추 불마 त्यो सारे अँध्यारो छ र केही पनि देख्न सकिँदैन त्यसो भए हामी लालटेन लिएर जाऊ राडो पुलमा अहिले धेरै जाडो छ त्यसो भए हामी कफी लिएर जाऊ राम्रोसँग सु त राडो हजुर राडो हजुर ल अब राम्रोसँग सुत ल अब हामी सँगै सुतौ एक घंटा पछि रेल यहाँ आउँछ म 30 मिनट पछि आउनेछु त्यसपछि हामी सँगै पुललाई तल झार्ने छौ सँगै रिभर तान्ने हो हो सँगै तान्ने क्या मजा 30 मिनट सम्म चुपचाप बस कतै पनि नजाऊ तिमीले बुझ्यो बुझे धेरै राम्रो एकछिनमा भेट हजुर हजुर मैले जहाज आएको देख्दैछु हजुर लेल एकदम चित्तो आइरहेको छ라디오
परमेश्वरको हृदय हामी पनि यो मानिसहरू जस्तै केही थाहा पाइरहेका छैनौ। राडो पुलमा अहिले धेरै जाडो छ, त्यसो भए हामी कफी लिएर जाऊ। संसारको मानिसले सुसमाचारलाई छोडेर गइरहेका छन्। त्यो चाहिँ परमेश्वर पिताको प्रेम हो, त्यो चाहिँ बहुमूल्य बलिदान हो। तर परमेश्वरले हाम्रो निमित्त उहाँले प्रेम यसैमा देखाउनुहुन्छ कि हामी पापी छँदै ख्रिस्ट हाम्रा निम्ति मर्नुभयो। रोमी 5:8। परमेश्वरको मन यस्तो छ, हामीलाई बचाउनलाई परमेश्वरले एकमात्र छोरालाई छोड्नुपर्छ। तपाईँले हेरेको फिल्डमा हेऱ्यो भने यस्तो छ, यी बुवाले छान्नु पर्थ्यो आफ्नो एकमात्र छोरालाई बचाउने कि त्यो छुरेमा भएको धेरै मानिसहरूलाई बचाउने। त्यो बुवाले त्यो चुरेमा भएको त्यो मानिसहरूलाई छान्नुभयो अनि आफ्नो छोरा मार्नलाई छोडियो। येशु ख्रीष्टले क्रुसमा भएको बेलामा यसरी भन्नुभयो, एल्ली एल्ली लामा सबक्तनी, मेरो परमेश्वर किन मलाई त्यागिदिनुभयो। परमेश्वरले त्यो कुरा नसुन्नलाई आफ्नो काम बन्द गरिदिनु भएको थियो। येशु ख्रीष्टलाई हेरेर येशु ख्रीष्टलाई बचायो भने हामी सबै मानिसहरूले नरकमा जानु परेको कारण थियो। यी परमेश्वरको प्रेम हामी याद गर्नै पर्छ। त्यसरी येशु ख्रीष्टले मरेपछि सबै मानिसहरूलाई यस्तो अधिकार दिनुभयो, युहन्नाको पुस्तक 1:12-13,
तर जतिले उहाँलाई ग्रहण गरे र उहाँको नाउँमाथि विश्वास गरे उहाँले तिनीहरूलाई परमेश्वरका सन्तान हुने अधिकार दिनुभयो। तिनीहरू रगतद्वारा शक्तिशाली इच्छाद्वारा र कुनै मान्छेको इच्छाद्वारा होइन तर परमेश्वरबाट जन्मिएका हुन्छन्। ग्रहण गर्ने सबै मानिसहरू चाहिँ परमेश्वरको सन्तान हुने अधिकार दिनुभएको छ भनेर भन्नुहुन्छ। येशु ख्रीष्टले मेरो लागि मरिदिनुभयो, परमेश्वरले मलाई त्यही प्रेम गरेको कारणले म स्वर्गमा जान सक्छु भन्ने यी वचनलाई स्वीकार गर्ने मानिसहरूलाई परमेश्वरले स्वर्गमा जाने अधिकार दिनुहुन्छ। कस्तो मानिसहरूले यो ग्रहण भन्ने शब्दलाई प्रयोग गरेर ग्रहणको प्रार्थना कति 10 सेकन्ड तिरेर म अब येशु ख्रीष्ट तपाईँलाई ग्रहण गर्छु भन्दैमा अब तपाईँले क्रिस्चियन भएको छ तपाईँ स्वर्ग जान सक्नुहुन्छ भनेर भन्दैछ, त्यो त साँच्चै भन्दाखेरि साँचो ग्रहण होइन। तलमा हेऱ्यो भने तिनीहरू रगतद्वारा शारीरिक इच्छाद्वारा र कुनै मान्छेको इच्छाद्वारा होइन भनेर लेखेको कारणले वास्तव इच्छाद्वारा मान्छेको इच्छाद्वारा पाउनेलाई ग्रहण भन्दैन। परमेश्वरले गरिसकेको परमेश्वरले मलाई जन्माउनु भएको त्यो कुरालाई विश्वास गर्ने परमेश्वरले मलाई जन्माउनलाई धेरै दुःख पाउनु भएको छ भनेर साँच्चै बुझेर त्यसलाई विश्वास गर्ने मान्छेलाई ग्रहण गरेको मान्छे हो भनेर बाइबल भन्नुहुन्छ। परमेश्वरबाट जन्मिएका हुन्छन् भन्नाले परमेश्वरले मानिसहरूलाई स्त्रीहरूलाई बच्चा जन्माउनलाई धेरै दुःख दिनुभयो। बच्चा एउटा बच्चा जन्माउनलाई कति गाह्रो छ, कति दुःख छ, धेरै यति मान्छेहरूले बच्चा आमाहरूले बच्चा जन्माउँदै मर्नुहुन्छ। किन त्यति धेरै दुःख दिनुभएको छ भन्दाखेरि यो यी वचनलाई बुझ्नलाई हो भनेर म विचार गर्छु। परमेश्वरले मनलाई जन्माउनलाई त्यति धेरै दुःख पाउनु भएको छ। त्यसरी नै उद्धार मुक्ति ग्रहण भन्दाखेरि मेरो इच्छामा परमेश्वरले छान्नु भएको छ यसलाई ग्रहण भन्दैन। ग्रहण भन्दाखेरि परमेश्वरलाई विश्वास गर्ने, विश्वास भन्नाले येशु ख्रीष्टले परमेश्वरले मेरो लागि मर्नुभयो, मेरो सबै पाप क्षमा गर्नलाई उहाँले सबै दुःख पाइसक्नुभयो भनेर साँच्चै विश्वास गर्ने मान्छे चाहिँ ग्रहण भनेर भन्छन्। त्यसो भए साँचो ग्रहण गरेको व्यक्तिको जीवनमा हेऱ्यो भने जीवनबाट परिवर्तन हुन्छ। कलसीको पुस्तक 1:6 हेऱ्यो भने यसरी भन्नुहुन्छ, यो सुसमाचार तिमीहरू कहाँ आएको छ र साँच्चै सारा संसारमा फलदायी भई बढिरहेछ। सत्यतामा परमेश्वरको अनुग्रह तिमीहरूले सुनेको र बुझेको दिनदेखि उसो सुसमाचारले तिमीहरूका बिचमा पनि त्यसरी नै काम गरिरहेछ। यी उद्धार मुक्ति भन्दाखेरि यही लेखेको जस्तै परमेश्वरको अनुग्रह सुनेको बुझेको दिन हो। आज तपाईँले यी वचनलाई सुनेर बुझ्नु भएको छ भने आज तपाईँको उद्धार मुक्ति पाएको दिन हो भनेर भन्न सक्छौँ। अनि साँच्चै बुझेको व्यक्तिलाई, साँच्चै उद्धार मुक्ति पाएको मान्छेलाई यी सुसमाचारले मान्छेको भित्रमा काम गर्नुहुन्छ, अर्थात् पवित्र आत्माले उद्धार मुक्ति पाएको मान्छे भित्रमा बसेर काम गरेर परिवर्तन हुने यस्तो सुरु हुन्छ। साँच्चै उद्धार मुक्ति पाएको मान्छेको जीवन फरक छ। त्यसो भए बाइबल यसरी भन्नुहुन्छ, उसो सुसमाचारले तिमीहरूका बिचमा पनि त्यसरी नै काम गरिरहेछ। उद्धार मुक्ति भन्दाखेरि सुनेर बुझेर बिर्स्यो भने त्यो साँचो उद्धार मुक्ति पाएको होइन। साँच्चै सुनेर बुझ्नु भएको छ भने त्यो दिनदेखि मान्छेको जीवनमा परिवर्तन हुँदैछ। परमेश्वर हामीलाई जन्माउनलाई पाएको दुःख यस्तो हुन्छ होला।
낳는 거 보고 울어도 안 되는데. 우리 엄마 나 아기 낳는 거 보고 다 나오는데. 근데 딸이 아기 낳기 진짜 마음이 아프네요. 엄마 너무 고맙다. 엄마가 너무 고생하고 난 것 같아서. 이슬이 버르메슬레 누커 바우너 바이코 티오 하밀레 우다르 묵티 바우너 라이 버르메슬레 바이코 누커 고린티코 포스톡 번드라고 비스밤 마이슬레 케이코처 마스터 마크리스트 무리토 하루바토 지비 후누 바이코처 수티자네 하루 모테마 우마짜이 불었던 펄 후누 온처 예수 크리스레 테테코의 머레로 페리 우트누 보여 우와 버르메스 보이카르네 머레로 테테코의 수트네 호이나 우와 페리 우트누 보여 우리 우와 페리 하미선거 버슨 훈차 버비트 라트마 보이러 하미선거 버슨 훈차 우리 우와 수호로가 왔다 하밀라이 헤르더이 훈우 훈차 헤르비차 거르더이 훈우 훈차 예수 크리스레 하밀라이 거티 브레임 거르는 훈차 함이 수호로가 거여 보내 우아 선거 배통 우아를 함이라이 번호차 머티밀라이 뿌레임 거래라 머일레 빠이고 두커 예타 해롱 머티밀라이 뿌레임 거르추 아니 예수 크리스레스리 번호차 에코린티코 부스터 적고 온나이스퍼 디미 하루코 서릴 버비트라 아트마코 먼디르호 존 버비트라 아트마 디미 하루레 버르메술 바터 빠이카 청 रो उहा तिमीहरु भित्र बास गर्नु हुन्छ भन्ने के तिमीहरुलाई थाहा छैन तिमीहरु स्वयं आफ्नै होइनौ तिमीहरु मोल तिरेर किन किनेका हौ यसकारण तिमीहरुका शरीरमा परमेश्वरको महिमा गर हामी चाहिँ येशू ख्रीष्टको रगतद्वारा किनेको बहुमूल्य मान्छे हौ त्यसो भए हामी पनि येशु ख्रीष्टलाई परमेश्वरको महिमा गर्ने जीवन जिउनै पर्छ भनेर भन्नुहुन्छ पवित्र आत्माले साँच्चै पवित्र आत्माले साँच्चै हामीसँग बस्दैमा हामीलाई कसरी जिउनु पर्छ भन्ने कुराहरू सिकाइदिनुहुन्छ अनि हामी पहिलो चाहिँ विश्वासद्वारा मात्रै उद्धार मुक्ति पाइयो उद्धार मुक्ति पाएपछि यी जीवन पनि बढ्दै बढ्दै जानलाई परमेश्वरले हामीलाई सिकाइदिनुहुन्छ कहिलेकाहीँ क्रिस्टको क्रिस्टलाई यसरी भइमा चलाउनलाई दुःख पनि पाउनु पर्ला एक पत्रसको पुस्तक चारको सोह्र पद तर कसैले क्रिस्टियन भएको कारण दुःख भोग्दछ भने त उसले लाज नमानोस् तर त्यही नाउँमा उसले परमेश्वरलाई महिमा दियोस् हामी साँच्चै परमेश्वरलाई महिमा दिने जीवन जिउँ अब हामी परमेश्वरको लागि जिउने हो परमेश्वर हामी हाम्रो लागि जिउँदै हुनुहुन्छ परमेश्वरले हामीलाई सहायता दिनुहुन्छ हामी पनि परमेश्वरको नाउँको लागि जिउँदैछौँ कहिलेकाहीँ अप्ठ्यारो पनि हुनसक्छ तर विचार नदोहोराउनुहोस् परमेश्वरले हामीसँग हुनुहुन्छ एउटा भिडियो हेरौँ
다른 목티 바오노 보일 것처. 사체 예수 그리스도 로고토라 수로가 자네 니스타 처. 다발레 이 니스타 바오노 보일 것처 번에. 브로보코 나마 수와 같처. 어일레서 뭐 이 니스타 너 바이코 백티 후는 처 번에. 페리 프라토나 거르다이 요 사이타 바오노 라이 파스타 지 하루 아니 어루 백티 하루 라이 사이타 코스타 코스노스 키 요 비디오 번이 키스데 것처. 일라이 헤레로 페리 우다우르 목디 바운호스 아저 예삼머 거로 하미 브라타나 거로 마한 대열로 버르메스 피타 하미 단디바 딘총 더파일 하미라이 디노 보이코 이 우다우르 목디 데레이 툴로처 아니 데레이 단디바처 하미 기라저스토 파피 보이카르네 하미 에클레이 수로가 자라 너석게코 가르네 तपाईले त्यो बहुमूल्य रगत बगाएर हामीलाई उद्धार मुक्ति दिनुभएको छ त्यो सित्तैमा उपहार दिनुभएको छ प्रभु हामी धन्यवाद दिन्छौँ हाम्रो जीवनमा तपाईलाई महिमा चढाउने जीवन जिउनलाई सहायता दिनुहोस् हामीहरूमा अनि यी हामीहरूमा यो महत्त्वपूर्ण उद्धार मुक्तिको बारेमा बिर्सिएर फेरि संसारमा फर्केर जाने मान्छे नहुनलाई सहायता दिनुहोस् हाम्रो जीवनमा कहिलेकाहीँ अप्ठ्यारो कुराहरू छन् तर तपाईँको सहायतामा हामी जिउन सक्छौँ भनेर विश्वास छ हामी हाम्रो जीवनमा सदाको लागि सहायता दिनुहोस् यही भएको सबै व्यक्तिहरू उद्धार मुक्ति पाएको व्यक्ति हुनुहुन्छ भने उहाँहरूको जीवनमा तपाईँले अझै ठुलो आशिष दिएर राम्रो जीवन जिउनलाई
जीवनको परिवर्त हुनलाई सहायता दिनुहोस्। अहिलेसम्म उदार मुक्ति नपाएर स्वर्ग जाने निश्चितता नभएको व्यक्तिहरू यसलाई नछोडेर उदार मुक्ति पाएसम्म तपाईँको अनुग्रह बुझेसम्म अझै तपाईँको अनुग्रह सहायता दिनुहोस्। हामीलाई सदाको लागि प्रेम गरिदिनु हुने हाम्रो मुक्तिदाता येशु ख्रीष्टको नाउँमा प्रार्थना गर्दछौँ। आमेन। जय मसीह।